ఏపీ తెలంగాణలో పలుచోట్ల భూ ప్రకంపనలు వచ్చాయి. బుధవారం ఉదయం 7 గంటల 27 నిమిషాల సమయంలో కొన్ని సెకన్ల పాటు భూమి కంపించిందని అధికారులు పేర్కొన్నారు. తెలుగు రాష్ట్రాల్లో ఒకేసారి భూ ప్రకంపనలు రావడం ఇదే తొలిసారి. అత్యధికంగా తెలంగాణలోని ములుగు కేంద్రంగా రిక్టార్ స్కేలుపై 5.3 తీవ్రత కనిపించింది. ఎప్పుడైనా అక్కడక్కడ భూ ప్రకంపనలు రావడం చూసాం, కానీ ఇలా తెలుగు రాష్ట్రాల్లో ఒకేసారి చాలా చోట్ల భూమి కదలడం భయానికి గురిచేస్తుందని ప్రజలు చెబుతూ ఉన్నారు. 1969లో భద్రాచలం పరిసర ప్రాంతాల్లో దాదాపు ఇదే తీవ్రతతో భూకంపం కేంద్రాన్ని గుర్తించారు. సుమారు 50 ఏళ్ల తర్వాత నేడు ఆ తీవ్రతతో ప్రకంపనలు వచ్చాయని భూగర్భ శాస్త్రవేత్తలు తెలిపారు. భూమి పగుళ్లలో ఒత్తిడితో స్థానచలనం జరిగి ప్రకంపనలు వస్తుంటాయని వెల్లడించారు. హైదరాబాద్, భద్రాచలం, ఏటూరు నాగారం, ములుగు తదితర ప్రాంతాల్లో జోన్ 3లో ఉన్నాయని అన్నారు. ఇక జోన్ 5లో ఉన్నటువంటి ఉత్తర భారతంలోని ప్రాంతాల్లో పోలిస్తే మన దగ్గర తీవ్రత తక్కువగా ఉంటుందని, ప్రజలు భయాందోళన చెందాల్సిన అవసరం లేదని అన్నారు.